އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުދުސީ ޙަދީޘެއް ބަޔާންކުރަމުން ޙަދީޘް ކުރައްވާފައި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވައި، كل ابن آدم له إلا الصوم. އަދި އަޅާ ކުރާ، ތިމަން އިލާހުގެ އަޅާ ކުރާ ހުރިހާ އަޅުކަމެއް ވެސް ވަނީ އެމީހަކަށޭ، إلا الصوم، ރޯދަ ފިޔަވައި، فإنه لي، އެ ރޯދަ ވަނީ ތިމަން އިލާހަށޭ، وأنا أجزي به، އެ ރޯދާގެ ޘަވާބާ ދަރުމަ ދެއްވާ ހުށީ ވެސް ތިމަން އިލާހުއީމޭ. ދެން އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ ސަބަބު ބަޔާންކުރަމުން ވަޙީ ކުރައްވާ އަންގަވަނީ، يدع طعامه وشرابه وشهوته من أجلي. އޭނާ އޭނާގެ ކެއުމާ ބުއިމާ އަދި އޭނާގެ ޝަހުވަތުގެ އެދުންތައް އޭނާ ޤުރުބާންކޮށްފަ ވަނީ، ދޫކޮށްލާފަ ވަނީ ތިމަން އިލާހުއަށްޓަކައި. އަދި މި ޙަދީޘުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެނގިގެން އެބަދޭ. އަދި ރޯދައަށް ހުންނައިރުގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކަށް ވާންވާނީ، އެ ރޯދައިގަ އަޅުގަނޑުމެން މިކުރާ ކަންތައްތައް، އެއީ ކެއުން ބުއިން ދުރުހެލުން ކަމުގަ، ޝަހުވަތު ކަމުގަ، ޝަހުވަތު ދޫކޮށްލުން ކަމުގަ، މިފަދަ އެންމެހާ ކަމެއް ވެސް މިކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާކަން، ބަޔަކަށް ދެއްކުމަށްޓަކާ ނޫންކަން. އޭރުން އަޅުގަނޑުމެންނަށް އޭގެ ފުރިހަމަ ޘަވާބާ ދަރުމަ ލިބިގެންދާނެ. އެހެންކަމުން ރޯދައަށް ހުންނައިރުގަ މި އަޚްލާޤު އަޅުގަނޑުމެން ޖެހޭ ވަރަށް ބޮޑަށް ހިފަހައްޓަން.